자, 맞서보죠. 우리들에게 입값 하도 별것도 아니잖아요. 바람구멍을 내주지. 이러면 쏠 수 있죠? 공론 지원한다. 자, 동료들이여! 자세를 갖추고 저들을 맞이하세! 우리를 가로막는 저 시련을 해치우고 끝나지 않는 모험을 향하여! 사격 개시. 사선이 비었어요. 시야 확보. 쏜다. 어떤 상황이 닥쳐도 포기하지 마세나! 저들의 공격은 우리의 투지를 꿰뚫을 수 없을 테니! 완벽한 거리군. 살을 내어주지 마. 마침표를! 이러면 쏠 수 있죠? 시야 확보. 선물 만들고 도구 연습만 하는 것이오? 이번 의뢰가 끝나면 선배에게 찻집을 같이 가자고 했고요. 그건 월세가 해결되면 생각해볼게. 선배님, 언제 오셨어요? 타겟 포착 1시 반. 한 점만 노린다. 꽤 나쁘지 않은 공격 방식이었어. 선배는 그걸 한눈에 알아보시는군요. 뭐 승부처. 기본이지. 이미 원더풀한 선택이었어, 나리! 저들의 약점이 뻔히 보이는 게로군! 하나만 가져간다. 효과적이네요. 이 방식을 기억하는 게 좋겠어요. 완벽한 거리군.
뚫렸네. 그 정도 화력으로 우리 사무소를 막을 수 있을 줄 알았냐? 저놈들 무기까지 줘서 철수하자고.